পীরে কামিল উস্তাদুল উলামা ওয়াল মুহাদ্দিসিন ওয়াল মুফাসসিরিন হযরত আল্লামা বর্ণির সাহেব রহমতুল্লাহি তাআলা আলাইহি এর 24তম বার্ষিক ইসালে সওয়াব মাহফিলের অধ্যকার সম্মানিত সাহেবে সদর হযরত বর্ণি সাহেব রহমতুল্লাহ আলাইহির বড় সাহেবজাদা, মুআজ্জাজ উলামায়ে কেরাম, পরম শ্রদ্ধেয় মুরব্বিয়ানে এজাম, হযরত হাজিরিন, আল্লাহ রব্বুল ইজ্জতর দরবারো বেহদ শুকরিয়া। আল্লায় আমরারে বড় মকবুল এক ওলির ইসালে সওয়াব মাহফিলো অংশগ্রহণ করার তৌফিক দান করছইন। আমরা শুকরিয়া তান সবে পড়ি আলহামদুলিল্লাহ। আলহামদুলিল্লাহ। বর্ণির সাহেব রহমতুল্লাহি তাআলা আলাইহিরে পরিচয় করিয়া দেওয়া কেউর গেছে দরকার নাই। আল্লাহর ওলি হযরত বর্ণির সাহেব রহমতুল্লাহ আলাইহি যে দুনিয়া বাসা এক ওলি আছলা, ই ব্যাপারে আপনারার জানা আছে। আমি যেটা আপনারার খেদমতো গুজারিশ করতাম চাইমু, বর্ণির সাহেব আল্লাহর ওলি আছলা, আমরা কিতা লাগি তান খেদমতো আইলাম? তাইন তো দুনিয়াত নাই। দুনিয়াত থাকতে মানুষ আইছইন, তান কাছ থনে দোয়া নিছইন, পরামর্শ নিছইন, তানরে বাড়িত নিছইন, দোয়া লইছইন, খেদমত করছইন। তাইন তো এখন দুনিয়াত নাই, তে এখন আমরা তান কাছে আইয়া লাভ কিতা অইবো? এই বিষয়ে আমি আপনারার খেদমতো থুড়া গুজারিশ করার চেষ্টা করমু। আল্লাহ আমারে তৌফিক দিতা, সবে কউক্কা আল্লাহুম্মা আমিন। سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. সবে পড়ুক্কা আল্লাহুম্মা আমিন। হাজিরিন, আল্লাহ রাব্বুল আলামিনে যখন কুনু মানষরে মায়া করইন, এটা বুখারী মুসলিম শরীফর হাদিস, আল্লায় যখন কুনু মানষরে মায়া করইন, আল্লায় ই মায়াটা প্রকাশ করইন পয়লা জিবরিলে আমিনরে ডাকিয়া যে, "জিবরিল, আমি অমুকরে মহব্বত করি।" আল্লায় মহব্বত করইন কইয়া কইন, "فأحببه", তুমিও তানে মহব্বত করো। সুবহানাল্লাহ সবে কইছইন। জিবরিল, আমি অমুকরে মহব্বত করি, তুমিও তানে মহব্বত করি। সর্বোচ্চ পর্যায়ে পয়লা আল্লাহর মহব্বত, এর বাদে আল্লায় যে মায়া করইন, এটা আল্লায় ছিতরাইয়া দিতা। আল্লায় জিবরিল আমিনরে কইন, "তুমি আসমানবাসীরে ডাকো।" জিবরিল আমিনে আসমানবাসীরে ডাকইন, ডাকিয়া কইন, "তুমি যেন সবে জানিয়া রাখো, আল্লায় অমুক ব্যক্তিরে বালা পাইন, আল্লায় আমারে কইছইন বালা পাইতাম, আমারে কইছইন তুমাতানরে কইতাম, তুমি তাইন মায়া করতে, فأحبوه, তুমি তাইন সবে তানে মায়া করো।" আসমান অইগেছে, উপর বাজু অইগেছে, উপরর সবে এখন তানে মায়া করো। আল্লায় তখন কইবা, "জিবরিল, তুমি জমিনো যাও, জমিনো গিয়া মানষর দিলর ভিতরে আমার ই মায়ার বন্দার মহব্বত ঢালিয়া দিও।" মানষে বালা কইন, বালারে মিটানি যায় না, আল্লায় যুদি বালা পায়। আর মানষে বাদ কইন, যুদি আল্লায় বাদ পাইন, তে ইটারেও মিটানি যায় না। তো আল্লাহর শুকরিয়া আদায় করউক্কা, বর্ণির সাব এখন তনে 24 বছর আগে ইন্তেকাল করছইন। আর আল্লায় তানে মায়া করইন করিয়াউ আপনারার দিলো, আল্লায় তান মায়া দিছইন, বহুত দূর দূরাস্ত তনে আইছইন বহু মানুষ। অনেক সময় আমি ইচ্ছা থাকলেও আইতাম পারি না। ইব্রাহিম ভাই সাবরে যাচিয়া কইছি, "ভাই সাব, আমি জোহরর আগে আইমু।" আমি, আমার বড় মানে গ্যাপ লাগে যে আমি বর্ণির সাবর লগে আমারে বড় মায়া করতা, আমার বাবারে মায়া করতা, আমরার বাড়িত বছরো অন্তত একবার তাইন যাইতা। প্রত্যেক বছরউ একবার বর্ণির সাব আমরার বাড়িত যাওয়া অইতো। আমার বাবা বিদেশ তনে আইলেও আইয়া তানে খবর করতা বা তাইন আব্বারে খবর। আর সবচেয়ে বড় ঋণী আমি, একদিন করি এক ঘটনা কই, বর্ণির সাব গেছইন রজব, দাসুরা রজব তো চিন্তা করো, ওয়াজো গেছইন গিয়া, আমি যাওয়ার পরে তান কাছাত গেছি, কইলা, "তুমি মাদ্রাসা পড়িয়া আইছো নি?" বুলি, "বই অনেন পাঠাই দেও।" কইছি, "ও নানা বাড়ি থাকতাম বাবা, তুমি আমার লগে যাইবা গিয়া।" তো তান লগে ইনো থাকলাম, আরেক সফর করলাম, এরপরে বাউরবাগ আইয়া ওয়াজ, অনো আইলাম। রাইত আমারে কইলা, "তুমি যাওয়ার কাম নাই, থাকো।" তো তাইন যখন ওয়াজ করতা, ওই সময় কইলা, "আমার লগে এক তালবা আছে, তাইন তো খুব সুন্দর করি মাতিতা। আমার লগে এক তালবা আছইন, তাইন কেরাত পড়িলা, তাইন কেরাত পড়ি সুন্দর। অউ কেরাত পড়িলা, পরিচয় দিলা। আমি অউ রাইত তান লগে থাকলাম, আমি দেখলাম যে তান আমল, আখলাক আর শুকুরগুজার বন্দা। তে বুজুর্গ অকলর পাইলে তো আমরা হুরুতা অইলে ইখান বুঝ আছে যে খেদমত করা দরকার, ই বুঝ আছিল। তো আমি তান পাও টিপিয়ার, কুনু সময় মাথা টিপিয়ার, কুনু সময় আত টিপিয়ার। আমার মনো আছে যতটা টিপা দিছি, অতটা টিপাত তাইন কইছইন, "জাজাকাল্লাহ, আলহামদুলিল্লাহ।" একটা বার মুখ বন্ধ করছইন না, বারবার ই কথাটা কইছইন, "জাজাকাল্লাহ, আলহামদুলিল্লাহ", বারবার ই কথাটা কইছইন। ইটা একজন আল্লার কাছে বন্দায় দোয়া করতা, আল্লার নবী শিখাইছইন যে, "আল্লাহ আমারে শুকুরগুজার বানাও।" আল্লাহুম্মা আইন্না আলা জিকরিকা ওয়া শুকরিকা, দোয়া করতাম। কিন্তু দেখলাম যে তাইন তান মাঝে ই জিনিসটারে ফিট করি নিছে। সময় খুব অল্প, একটা কথা, আমি যে প্রশ্ন নিজরে করছি, প্রশ্নর উত্তরটা দিয়া আমার কথা শেষ। যে আমরা আইলাম কেনে, কথাত আছলাম না। তাইন আমরা সবে আমরা জানি তান আখলাক সম্পর্কে। তান আখলাকটাও তান একটা কারামত আছে, মানষর লগে খুব ভালা ব্যবহার করতা। আর তান যেন যেটা লাগে ইটা করতা। তাইন যে খুব ভালা ব্যবহার করতা, আর একবারে নড়বড়ে দুর্বল চিত্তর মানুষ আছলা না, যেন দমক লাগে, যেন জিহাদি ভাষা লাগে, ইখানো তাইন ব্যবহার করতা। তান দমকে বহুত মানষর মানে হুশো ধরতো, হ্যাঁ, যেতাবার লাগি ইটা চলতো। আর একটা কথা না কইলে না অয়, যে হযরত মুফতি সাহেবর মুখ থাকি হুনছি যে, কারণ ইটা খুব, মানে ইটা কথাটা খুব সহি কথা, যে সাব কিবলায় বর্ণির সাবরে বড় মায়া করতা, আর বর্ণির সাবে সাব বাড়িরে বড় কদর করতা। বর্ণির সাব, সাব বাড়ির টঙ্গীর বারিন্দাত গিয়া মাটিত বইতেও তাইন পরোয়া করতা না। ওটাও অইলো ফিরাকি। মুর্শিদর বাড়ির আদব, ওটাও তরিকত, ওটাও সুলুক, ওটাও সালিকর কাজ। যাই হোক, সাব, এখন আমরা আইলাম কেনে, অউ কথাটা আমি একটু কইতে চাইছি। আমরা কেনে আইলাম, তাইন তো এখন নাই। আমরা আইছি, তান মায়ায় আইছি। পয়লা উত্তর অইলো তান মায়ায় আইছি। কিতায় আইছি? মায়া। আমি অনেক সময়, আপনারা অনেকে হয়তো দেখইন না, দেখার কথাও নায়, আমি কুনু সময় আই, বর্ণির সাবর জিয়ারত করিয়া যাই। সময়র অভাবে, ব্যস্ততার কারণে খুব, মানে বেশি সময় দম লওয়ার সুযোগ না থাকলে আমি বর্ণির সাবে যে মায়া করতা, ই কথারে কুনুদিনও ভুলছি না। আল্লায় ভুলাউক না, যতদিন বাঁচিয়া আছি। যাই হোক, সাব অকল, আমরা আইছি আজকে, আপনারা সবে কইছইন কিতা লাগি? বর্ণির সাবর মায়ায় আইছি। একটা কথা মনো রাখবা, এবাদত তনে মহব্বতর দাম বেশি, মহব্বত তনে খেদমতর দাম বেশি। এবাদত করিয়া যাও, ওই মহব্বতে তার চাইতে বেশি অয়। এবাদত করতে করতে আপনে কই যাইবা জানি না, আল্লায় কবুল করলে আল্লায় দয়া করবা, আর কবুল না করলে এবাদত কামো লাগতো না। কিন্তু কুনু মানুষ যুদি কুনু মানুষর লগ ধরিলায়, মহব্বত করিলায়, তা অইলে ই মহব্বতে কিতা করবো বুলে, এইন হাশরর ময়দানে এইন যেবায় যাইবা, তাইন এবায় যাইবা। আল্লার নবীর এক বেদুইন সাহাবী, সাদা মানুষ, আইয়া জিকাইন, "কিয়ামত কুনদিন অইবো?" হুজুরে কইন, "কিয়ামত কুনদিন অইবো? তুমি কিতা করতায়? কিয়ামতর দিন লাগি তুমি রেডি নি?" তাইন কইন, "জি না, আমি ইতা কইতাম চাইয়ার না, আমার অতিরিক্ত নমাজ রোজা কিচ্ছু নাই, তবে আমি যেখান, আমি মনে করি আমি আপনারে বড় মায়া করি, আল্লারে বড় মায়া করি।" হুজুরে কইন, "বেটারে জিকাইলাম আমল কিতা করছে, বেটায় কইন আমি আপনারে মায়া করি, কিতা করছে?" আল্লায় কইন, "আপনে থামউক্কা, আমি কইয়া দেই।" এই বাড়িটা, ঘন্টার বাড়িটা আরশে আজিম পর্যন্ত পৌঁছিছে। আমার আল্লায় কইন, "মান ইউতিইল্লাহা ওয়ার রাসূল ফাউলাইকা মাআল্লাযিনা আনআমাল্লাহু আলাইহিম মিনান নাবিয়্যিন ওয়াস সিদ্দিকিন ওয়াশ শুহাদা ওয়াস সালিহিন ওয়া হাসুনা উলাইকা রফিকা।" গাউসালি মানুষ যুদি অউ আয়াতটুকু কইন, তে তো বুঝতা নায়। আল্লার নবী কইন, "হুনো, তুমার খবর আইছে, সুজা যেটা বুঝো, আনতা মাআ মান আহবাবতা, তুমি যারে মায়া করো, তার লগে তুমার হাশর অইবো।" তুমার কিয়ামত লইয়া কুনু টেনশনর আর বিষয় রইছে না, তুমার কিয়ামত তুমার নবীর লগে অইবো। সুবহান। তো আমরা যারা আউলিয়া কেরামরে মায়া করি, এই সম্পর্কে হাদিস শরীফো আইছে যে আল্লার নবী ফরমাইন, এক গুরু মানুষ কিয়ামতর দিন তারার চেহারা নুরানি, চেহারা নুরানি, তারা বইবা যেখানো ওখানো নুরর অইবো। সবে কউক্কা সুবহান। তো সবটা নুরর যখন অইবো, তো ই অবস্থা দেখিয়া নবী অকল এবং শহীদ অকলে কইবো, "ইয়া, আমরার তো ইলা নাই, এরার ইটা আল্লায় দিলা কেনে?" ইটা আলাদা একটা মানে স্তর আল্লায় দিবা। নবী রসুল শহীদ অকল তো তার তো দরজা আছেই, কিন্তু ইটা ব্যতিক্রমধর্মী একটা দান যে এনর বইবারটাও আসনটাও নুরানি আর সুরতও পুরা নুরানি। ইটা কিতা? আফসোস করবার হইব, হায় রে হায়, এনতানরে আল্লায় দিলা, আমরা ইটা কিচ্ছু করলাম না, আমরা তো ইটা পাইলাম না। বর্ণনা দিলা রাসূলুল্লায় হুনিয়া সাহাবায়ে কেরামে জিকাইন, قالوا من هم وما أعمالهم؟ ইয়া রাসূলুল্লাহ, এরা কারা? যারার চেহারা ইলা সুন্দর অইবো, আর যারার কুরসিও নুরানি অইবো, এরার পরিচয়টা আমরারে একটু দেউক্কা। فلعلنا نحبهم، তারার লাখান আমল করতে না পারলে তারারে তো মহব্বত করতাম। মহব্বতর দাম আছে, সাহাবায়ে কেরামে বুঝরা মহব্বত করিলে কাম অইবো। এলে এখন আমল করতে না পারলে মহব্বত করতে পারবো। বন্নির সাব লাখান আমল করবা কিলা? ইতা পারতা না, এরা ত্যাগী, এরা দুনিয়া ভুলি গেছলা। কই তনে কই রাখালগুর মাঝে আটিয়া আইতা যাইতা। কুনু শান, কুনু শৌকত, কুনু বড়াই, কুনু আড়াই নাই। মাতইন না? যেনো বইছইন, বাদেশ্বর হাফিজি মাদ্রাসা যেনো অইছে, ইনো তাইন বইতা রেস্ট করতা। আল্লায় ইখানো ফুলের বাগান ফুটাই দিছে, সুবহানাল্লাহ। বন্নির সাবরে কিতা বিশ্লেষণ করবা আর কিতা বুঝবা? এমনে ফেস ফেস করলে কামো আইতো নায়। বন্নির সাব এক গবেষণার বস্তু। কিতা কইছি বুঝছইন নি? যে মাটিত বইছইন, মাটি আজকে কিতা অইছে? হাজির। এখন সাহাবায়ে কেরামে কইন, "من هم وما أعمالهم؟" এরা কারা, তারার আমল কিলা? "فلعلنا نحبهم।" আর কিচ্ছু না পারলে, আমল করতে না পারলে, তান তানরে তো মায়া তো করতাম পারবো। আল্লাহর হাবিবে ফরমাইন, আমি সংক্ষেপ সময় লাগি আর কিতা করিয়ার না। আল্লাহর হাবিবে ফরমাইন, এরা অউ সব মানুষ যারা আল্লাহর ওলি অকলরে আল্লাহর ওলি মনে করিয়া মায়া করতো। বন্নির সাবরে ওলি মনে করিয়া আপনারা মায়া করিয়া আজকে আইছইন। অউ আপনারার দরজার কথা আল্লাহর নবীয়ে ফরমাইতা, চেহারা অইবো নুরানি, কুরসি অইবো নুরানি। বেকার আইছইন না, কামো লাগছে? খালি দিল সাদা রাখবা, বস শেষ। কেউরে খুশ করা লাগি না, আল্লাহ খুশ করা লাগি, ওলিরে মায়া করি এর লাগি আইছি, বাস এর বদলা আল্লায় ওটা দিবা। কইয়া আল্লাহর নবী ফরমাইন, কুনু কুটুমিতার কারণে এরা মহব্বত করতা নায়, বা গেলে কিচ্ছু পাইমু ইতার লাগি মহব্বত করতা। মাতইন না? আপনারার ইনো ম্যাক্সিমাম মানুষ যারা বন্নি সাব, আপনারার কুনু কুটুম নায়, আল্লাহর ওলি মনে করি আইছো। আইলে কিচ্ছু দিবা, অখান বিশ্বাস করিয়া নায়, আইছইন আল্লাহর ওলি মনে করি, ঠিক না? আল্লাহর নবী কইছইন, না আত্মীয়তার সম্পর্ক অইবো, না লেনদেনর কুনু সম্পর্ক অইবো। তারা আইবা, কইয়া আল্লাহর নবী ফরমাইন, ألا إن أولياء الله لا خوف عليهم ولا هم يحزنون। অখানর ব্যাখ্যা করতে কইল যে এই দিন, কিয়ামতর দিন তো অইবো ডরানির দিন, চিন্তার দিন, ঠিক না? খৌফ আর হুজুনর দিন। আল্লায় কইন যে এদিন এরার কুনু ডর থাকতো নায়, এদিন এরার কুনু চিন্তাও থাকতো নায়। হ্যাঁ? এদিন তারার কুনু ডরও থাকতো নায়, কুনু চিন্তাও থাকতো নায়। তাইলে আসল বৈশিষ্ট্য তো অলির ওটা, তারার ডর থাকতো নায়, কুনু চিন্তা থাকতো নায়। কিন্তু অলি আল্লাহরে যারা মহব্বত করবা, তারারও কুনু ডর থাকতো নায়, তারারও কুনু চিন্তা থাকতো নায়। খালিস নিয়তে যে যত সময় পারইন সময় দেউক্কা, বেকার যাইতো নায়, কাজো লাগবো। কথা বুঝছইন নি? 5 মিনিটও যদি আপনার সময় থাকে না, আউক্কা বউক্কা, খালিস নিয়তে যেন আল্লাহর অলি মনে করি আমি বইছি। আমার মনে হয় আমরা যতটুকু বুঝি, আর সময় অই গেছে, আজান দিলে আমার কথা শেষ করিলিমু, শেষ অউক। অউ কথাখান দিলো রাখবো যে আমরা বন্নির সাবর ইসালে সওয়াব আইছি তান মায়া, তান মহব্বতে, তান মায়া, তান মহব্বত, তাইন আল্লাহর অলি, অউ কারণে। আল্লায় আমরারে আওয়ার, বওয়ার, ফয়েজ নিয়া, ফয়েজিয়া হওয়ার তৌফিক দেউক্কা। আল্লায় তান অলির রুহানি দোয়া, তওয়াজ্জু, ফয়েজ আমরার লাগি হামেশা বাকি রাখউক্কা। সবে কউক্কা, আল্লাহুম্মা আমিন, আল্লাহুম্মা আমিন। আলহামদুলিল্লাহি রাব্বিল আলামিন, ওয়াল আকিবাতু লিল মুত্তাকিন, ওয়াসসালাতু ওয়াসসালামু ওয়া আলা আলিহি ওয়া আসহাবিহি ওয়া আজওয়াজিহি ওয়া যুররিয়াতিহি আজমাইন। আয় আল্লাহ, আমরার আওয়া বওয়া সবতারে তুমি কবুল ফরমাও। আল্লাহ, ওলি আল্লাহ অকল, এরা শহীদ অকল তনে দরজা বেশি। এরা জিন্দা থাকইন, এরা আমরারে দেখইন। আল্লাহ, তুমার ওলি অকলর রুহানি তওয়াজ্জু আমরারে নসিব ফরমাও। আল্লাহ, আমরার দুনিয়া আখিরাতরে রোশন করিয়া দেও। আমরারে ফিতনা, আহলে ফিতনা তনে হামেশা বাঁচাইয়া রাখিও আল্লাহ। আয় আল্লাহ, আমরার আজকের আওয়া আর মহব্বতরে তুমি তুমারে খুশি করার লাগি কবুল ফরমাও। আর তুমার যত মায়ার বন্দা অকলরে আমরা মহব্বত করি, এরার মহব্বত আমরার দিলো আরো বেশ করি দেও। তারার ওসিলায় তুমার হাবিবর মহব্বত দেও, তুমার হাবিবর ওসিলায় তুমার মহব্বত আমরারে এনায়েত ফরমাও। اللهم إني أسألك حبك وحب حبيبك وحب من يحبك وحب عمل يبلغني إلى حبك. আল্লাহ, আমরার পীর ও মুর্শিদর সাব কিবলার দরজা বুলন্দ করি দাও। আয় আল্লাহ, আগামী 7 তারিখ আমরার উস্তাদুল আসাতিজা, উস্তাদুল মুহাদ্দিসিন হযরত মুহাদ্দিস সাব রহমতুল্লাহ আলাইহি ইসালে সওয়াব। আল্লাহ, তুমার কুদরত দি তুমি কামিয়াব করি দিও আমরারে। আল্লাহ, আমরা তান কাছে বড় ঋণী। আল্লাহ, আমরারে তান, আল্লাহ, তুমার ওলি লাগি দোয়া করার তৌফিক দিও। আয় আল্লাহ, তান রুহরে আমরার উপরে খুশ করি দেও আল্লাহ। আল্লাহ, বর্ণির সাবর রুহরে আমরার উপরে খুশ করিয়া দেও। বর্ণির সাবর যত খেদমত আছে আল্লাহ, আমরারে শরিক থাকার তৌফিক দেও। سبحان ربك رب العزة عما يصفون، وسلام على المرسلين. السلام عليكم.